หลวงพี่ปวก หลวงพี่เจ๋ง ซ้อมซะนะ ซ้อมนาค หัดขานนาค อันสองคนอยู่นานแล้วมันอาจจะได้ละมั้ง อันผู้มาใหม่เมื่อวานอาจบ่ทันได้ได้ เจ้าก็เอาไปปนๆ กันไปนั่นแหละ เดี๋ยวมันก็เข้ากันเองดอก ซ้อมนาคไว้ แล้วก็มีมาอีกดอก พอดีถ้ามันพอหมู่แล้ว สองขึ้นไปนี่นะ มันจั่งพอได้เที่ยวไปดู สองนาค สองนักบวช การทำสมาธินะ ที่เฮาบ่สงบ ส่วนมากเฮาไปคาดคะเนหรือตั้งหวังเอาไว้ นี่คือคนที่ว่าบ่สงบ อยากให้มันสงบแบบบ่ฮู้ยินเสียงหยังเลย บ่เห็นหยังเลย บ่จักรับรู้อิหยังนะ นั่นเป็นความสงบที่ในระดับของแบบฤาษีก็ว่า แต่ว่าก็เป็นธรรมดาละ ของพวกนี้มันก็ฝึกหัดเฮ็ดหาเนาะ หา ค้นหาตัวเอง อันนั้นเป็น แต่ว่ามันมาผิดตรงที่ว่าเฮามีนิวรณ์ เฮามีความกังวลในความอยากสงบ นี่แหละเอิ้นว่านิวรณ์ เฮาพอใจในความสงบ หรือเอิ้นว่ากามฉันทะ ตัวนี้ก็แม่นคือกันเด้ พอใจในความสงบ จั่งซั้น ก็เลยสงสัยว่าเป็นหยังกูคือบ่สงบ ก็เลยต้องฟุ้งซ่านคิดปรุงแต่งต่อไป ก็เลยต้องน้อยใจ อุทธัจจะ เซื่องซึมหรือน้อยใจว่าเจ้าของบ่มีวาสนาหมู่นี่แหละ แล้วก็เลยมีความบ่พอใจในตนเอง ปฏิฆะ อาฆาต คำว่าปฏิฆะก็คือความบ่พอใจในตนเองอันหนึ่ง บ่ได้แปลว่าถ้าบ่พอใจเป็นผู้อื่นดอก นั่นแหละ ฉะนั้นเลิกการคาดหวัง เลิกความหวังว่าต้องสงบแบบนั้นแบบนี้ แค่คนเฮาตั้งใจว่าเฮาสิทำสมาธิ มันก็เป็นสมาธิแล้ว มันเป็นความตั้งใจแล้วเด้ มันก็เป็นความสงบในระดับที่เฮาบ่รู้เลยว่า เฮาบ่รู้ว่าเฮาได้ปล่อยวางความสงบแบบยึด แบบเป็นคือการเข้าฌานนะ ลักษณะว่าอารัมมณูปนิชฌานนี่ หมายถึงว่าทำจิตให้เป็นหนึ่งเพ่งอยู่ บ่รับรู้อิหยัง ที่จริงแล้วแค่เฮารู้ลมหายใจเข้ามานะ สงบบ้างบ่สงบบ้าง แต่เฮาเข้าใจอีกอย่างหนึ่งก็คือว่าลักขณูปนิชฌาน เห็นพระไตรลักษณ์ไปในตัวเอง เห็นความเกิด เห็นความดับไปในตัวเอง เห็นความคิดเจ้าของนั่นแหละ เฮาบ่สงบนี่ เพราะว่าเฮาอยากสงบตั๊วนี่ มันก็ไปเห็นของมันเองนั่นแหละ นั่นแหละ จั่งว่าให้เห็นลักษณะสาม ในความเป็นไป ในการเกิด ในการดับ ยึดทุกข์ ยึดสงบเกิดเป็นกังวลนั่นแหละ ทุกข์ก็ดี นั่นแหละ จั่งว่าเฮ็ดไปเถอะ เดินจงกรมก็เดินไปกับลมหายใจ กับอุณาโลมไป อย่าไปคาดหวังเกินว่าต้องบ่รู้หยัง ต้องดับปึ๊บสว่างจ้า คือเพิ่นว่า เฮาไปของเฮาเอง เฮาเฮ็ดไปเรื่อยๆ ของเฮาเอง เวลามันเป็นก็เป็นเองนะ แต่ว่าเป็นหยังจั่งบ่สงบ เป็นหยังจั่งบ่สงบ เพราะว่าเฮาอยาก ฉะนั้นหยุดอยากตัวเดียวนั่นแหละ แล้วก็ทำความรู้สึกโต จุดหมายมันคืออยู่ความรู้สึกโตนี่เด้ รู้สึกโตกับลมหายใจเข้าออก นั่นเป็นผู้มีสติระลึกถึงกายตัวเองแล้ว กายเวทนาจิต จิตเวทนากาย หรือเป็นผู้มีความรู้สึกตัวใน เอาอาการปีติมาเป็นเครื่องยืนยันว่าเป็นผู้วางจิตเป็นกลาง เป็นอุเบกขาเวทนา นี่ที่เฮานิ่มๆ นวลๆ กลางหน้าผาก หัวมั่ง บางทีก็ลงอกมั่ง บางทีก็เย็นไปตามแผ่นหลังมั่ง ว่านี่ แค่รู้สึกตัวตัวนี้ก็พอแล้ว จะไปคาดคะเนถึงแบบต้องดับปึ๊บสว่างจ้า บ่ฮู้จักหยังเลย อันนั้นให้มันเป็นเอาเอง บ่ต้องคาด บ่ต้องคาดคะเน แต่ว่าส่วนมากคือว่าบ่สงบ ที่จริงมันสงบแล้วล่ะ ในความรู้สึกตัว สงบอันจากอุปกิเลสทั้งหลายสำเร็จนั่นนะ ไม่มีกิเลสเพียงดังเนิน เฮาบ่คิดไปถึงบุคคลสัตว์สิ่งของ กองการกิเลส บ้านรถ ขี้ดินขี้ดอนอิหยัง เงินทองหมู่นี้ เฮาบ่ไปคิดถึงมันแล้ว สงบจากกองการกิเลส กิเลส 1,500 เนี่ย เฮาบ่คิดถึง นั่นเอิ้นว่าสงบจากกิเลส ใช่ว่าล่ะ เหลือแต่ความอยากในใจของเจ้าของเองว่า ว่าอยากสงบแบบนี้ แบบเข้าฌาน แบบบ่รับรู้หยัง เงียบปึ๊บ ดุจดังว่าคนนอนหลับ สว่างอยู่กับความนอนหลับ จั่งซี้นะ นี่ คนส่วนมากสิอยากไปจุดนี้ มันสบาย แต่ว่าเฮาเอาเป็นสมาธิในสัมมาสมาธินี่คือ รู้อะไรควรอะไรไม่ควร อะไรเป็นโทษอะไรเป็นประโยชน์ ควรทำเช่นไรให้เป็นประโยชน์มากที่สุด และผลข้างเคียงคือไม่ให้เกิดความเบียดเบียน ทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินทั้งคนและสัตว์ บ่ให้มีผลกระทบ นี่เป็นสัมมาสมาธิแล้ว ตั้งใจเข้ามาสิระลึกรู้ลมหายใจของตัวเอง เนี่ย จั่งว่าเฮาวางโดยบ่ฮู้จักว่าเจ้าของวาง วางจากอุปกิเลส สิ่งที่จะอุบัติขึ้นมาในระหว่างที่ทำความเพียร บ่อยากได้รถ บ่คิดถึงทอง บ่คิดถึงเงิน บ่คิดถึงชื่อเสียง ลาภยศสรรเสริญ บ่คิดถึงในทั้งหลาย อันเป็นของโลกนะ นี่มันละจากอุปกิเลสแล้วเด้นี่ เพียงแค่อยู่กับลมหายใจแล้วก็คุมไปคุมมา อยู่กับลมนั่นแหละ อยู่กับลมมั่ง อุณาโลมมั่ง นิ่มนวลบนหัวมั่ง ความรู้สึกในกายมั่ง เดินไปเดินมาของเฮาเอง นั่นแหละเอิ้นว่าสงบแล้วจากอุปกิเลส ไม่มีกิเลสเพียงดำเนิน เรียบ บ่มีรถเข้ามาแล่นอยู่ในใจ บ่มีทองแล่นเข้ามาในใจ บ่มีเงินแล่นเข้ามาในใจ ความอยากได้ บ่มีสัตว์เลี้ยง ช้างม้าวัวควายหมาแมว บ่มี นั่นเอิ้นว่าสงบแล้วจากอุปกิเลส แล้วเรื่องบางทีมันคิดไปมั่ง ตอนเฮาคิดไปเฮาอาจสิเพลินไปนิดนึง บัดนี้ อ้าว มันคิดไปหม่องนี้แล้วเนาะ ดึงกลับมาก็สงบแล้ว บัดนี้ก็เลยมาเห็นความเกิดดับของความคิดเฮาเอง เมื่อกี้คิดถึงเรื่องนี้ อ๋อ นี่ ตอนนี้กูไปเกิดกับ อาศัยจิตมีที่ตั้ง ตั้งหวังกับบุคคลผู้นี้ ถ้าเป็นทางลูกหลาน ตั้งหวังให้เขาอยู่ความสุขสบาย หรือมีฐานะครอบครัวที่ดี การงานที่ดี แบบนี้เรียกเอิ้นว่าจิตมีที่ตั้ง หรือหวัง ทั้งตั้งทั้งหวัง มโนปรุงแต่งไปพร้อม อารมณ์เกิด วิญญาณเกิด ภพเกิด ถ้าเฮารู้ปุ๊บ ดึงกลับขึ้นมา ถ้าใคร่ครวญจ่อเข้าไปอีก อ๋อ คำว่าเกิดดับ คือความคิดเฮานี่เอง ไปเกิดดับกับคนนี้ ไปเกิดกับคนนี้ พอแต่คิดได้ก็ดับ คือคืนมา ไปกับสัตว์เลี้ยงนี่ ไปกับบ้านหลังนี้ ไปกับที่ดินอันนี้ ไปกับสิ่งที่เจ้าของอยากได้ นี่แหละเอิ้นว่า ให้มันเห็นความเกิดดับไปพร้อม ฉะนั้นสมถะภาวนากับวิปัสสนาภาวนาก็คู่กันเด้ บ่มีอันใดอันหนึ่งยิ่งยวดกว่ากันดอก แต่ว่าก็เฮ็ดไป เวลาเอาเข้าสู่ให้มันเกิด บ่ทันได้คิดพิจารณาโดยปัญญา เฮ็ดไปของมันนั่นแหละ เวลามันพิจารณา มันก็พิจารณาไปของมันนั่นแหละ โยนิโสมนสิการ มันนำคำว่าไตรลักษณ์ มันนำคำว่าอนิจจัง คำว่าความบ่จีรังยั่งยืนของโลก คนผู้นั้นก็เกิดมาก็ตายแล้ว ผู้นั้นก็ตายแล้ว บ่ล้วนแล้วแต่บ่มีหยังจีรังเนาะ ตั้งแต่กี้หม่องนี้เคยเป็นป่าไม้ หม่องนี้เคยเป็นบ้าน บัดนี้ก็เกิดกลายเป็นบ้านร้าง หม่องนี้เคยมีนั่นมีนี่ ก็เกิดเป็นบ่มี นี่คืออนิจจังล่ะ ถ้าเฮายังอยากให้มันเป็นแบบนั้นแบบนี้ มันก็เป็นทุกข์ล่ะ เพราะว่าเฮาบ่รู้บ่เท่าทันอนิจจังกับอนัตตา มันก็เลยเป็นทุกข์ อนิจจัง ทุกขัง อนัตตานี่ รู้เท่าทันความเกิดดับในความคิดเจ้าของที่ไปปรุงแต่งนั่นเอง มันเป็นสมาธิแล้วเด้นั่นน่ะ เป็นสัมมาสมาธิ บัดนี้มันสิมองเห็นโลก มันก็แค่นั้นแหละเนี่ย อะไรๆ ก็เป็นเช่นนั้นเองเนี่ย มันก็เป็นของมันอย่างนั้น เฮาบ่ต้องไปควบคุม เฮาบ่ต้องไปบังคับ เฮาบ่ต้องไปอยากให้มันเป็นอย่างที่เราอยากให้เป็น ก็เบิ่งก็รู้อยู่กับมันแค่นั้นหนึ่ง อะไรจั่งว่า ที่เฮาอยากนะ สงบนั่น อยากสงบแบบพึบ แบบคนนอนหลับ ว่างโล่ง หรือไปเห็นมิติอันอื่นอีก ต่างๆ อีก ไปเห็นภพภูมิต่างๆ อื่นๆ อยากเห็นเทวดา อยากเห็นพรหมหมู่นี่ แม้กระทั่งอยากเห็นพระอรหันต์ อยากเห็นพุทธเจ้าหมู่นี่ ตัวนี้แหละเป็นตัวกดดัน กดทับเฮาบ่ให้สงบเลยว่าล่ะ เฮ็ดไปเรื่อยๆ เถอะ บัดมันสิเห็นมันก็เห็นดอก บัดสิเป็นก็เป็นของมันเองดอก หน้าที่เฮาสร้างเหตุ เหตุคืออยู่กับลมหายใจ เหตุคืออยู่กับอุณาโลม หรือความรู้สึกตัว ทุกย่างก้าวมีอยู่ความรู้สึกตัว มันสิเป็นไปเองดอก แล้วเฮามีหน้าที่สังเกตจิต สังเกตความคิด บ่ให้หนีออกจากกาย นี่เห็นอยู่แค่นี้ มันบ่มีอิหยังมากดอก รูป เวทนา สัญญา สังขาร วิญญาณ ก็อยู่ในจิตของเฮาทั้งเบิด อยู่ในความรู้สึกเฮา อยู่ในความจำเฮา ถ้าเฮาบ่คิดถึงบุคคลอื่น อันเป็นรูปร่างลักษณะท่าทาง บุคคลมั่ง สัตว์มั่ง สิ่งของมั่ง เงินทอง ต้นไม้ นา รถ ต่างๆ สารพัดนี่ จิตไม่มีที่ตั้ง การคิดถึงต้องคิดถึงอดีตเท่านั้น คิดถึงบุคคลที่รู้จัก คิดถึงสิ่งที่ทรงจำได้เท่านั้น แต่เฮาบ่คิดเด้ เวทนาหมายถึงพอใจกับบ่พอใจเกิดบ่ได้เด้ วิธีบ่คิดก็คือลมหรืออุณาโลมเจ้าของเองนี่แหละ ในความรู้สึกตัวเจ้าของเองนี่เอง บ่คิดถึงรูป เวทนาเกิดบ่ได้ สัญญาก็ถูกดับ สังขารก็ถูกหยุดแล้ว บ่คิดแล้ว วิญญาณก็เกิดบ่ได้ นั่นแหละ เวทนา สัญญา สังขาร หมายความคิดนี่ก็ถูกหยุดไว้แล้วนะ ความรู้สึกก็เกิดบ่ได้ เนี่ย มันก็เหลือแต่ตัวจิตตัวรู้ รู้อยู่ซื่อๆ รู้ว่าบ่คิดนั่นแหละ วิญญาณก็หมายถึงการรับรู้ความรู้สึกในความพอใจและบ่พอใจนี่ เวทนา สัญญา สังขาร วิญญาณก็อันเดียวกัน คือความรู้สึกเฮาเอง ความจำก็อยู่ในนี่แหละ อยู่ในเวทนา อยู่ในสัญญา อยู่ในสังขาร อยู่ในวิญญาณเหมือนกัน เพียงแต่ว่าเฮาบ่คิดถึงรูปมันเอง แค่นั้นเอง คือโบราณเพิ่นเขียนไว้ใส่ปากคนตาย มันเป็นปริศนาธรรม จิ เจรุนิ จิ หมายถึงจิตกับผู้รู้ ผู้รู้กับจิตคือกัน จิตตัวนี้ทั้งสัญญา ทั้งสังขาร ทั้งวิญญาณ รวมอยู่ในตัวเดียวนี่ เจ บัดนี้ถ้ามันออกคิด เจนี่หมายถึงเจตนา คือการคิด คิดถึงบุคคลอันเป็นที่รักและที่เกลียด นั่นแหละ จิ เจรุ ก็ต้องคิดถึงรูปล่ะ แม่นบ่ล่ะ ถ้ามีความคิดถึงบุคคล สัตว์ สิ่งของ รูปร่างลักษณะท่าทางอยู่แล้ว มันสิเข้าไปสู่ถึงความดับได้จั่งใด ถ้าบ่คิด อยู่กับลม ล่อหลอก กุศโลบาย อยู่กับลม อยู่กับความรู้สึกในกาย จิตไม่มีที่ตั้ง ไม่คิดถึงบุคคล สัตว์ สิ่งของ บ่มีรูปใดทั้งสิ้น บ่คิดถึงสัญญาอดีตเก่าๆ เวทนาพอใจและไม่พอใจเกิดไม่ได้ ภพดับ ความรู้สึกนี่ได้ตัวภพก็ดี พอใจกับไม่พอใจ โกรธเกลียด นี่ได้ตัวภพก็ดี ตอนที่เฮามีอารมณ์ เวลาเฮานึกคิดถึงคนผู้นั้นผู้นี้ โมโหเขามั่ง นั่นภพเกิด นิรยคติภพเกิด พอใจกับทรัพย์สมบัติที่มีได้ ก็อบายภพเกิดเด่น คิดถึง เป็นห่วงคนผู้นั้นผู้นี้ หรืออยากได้สิ่งของ นั่นแหละ อบายภพเกิดเหมือนเดิม เปรตนะ จั่งซี้แล้ว ถ้าคิดถึงบุญก็ไปเกิดในทางสุคติภพ อยากให้ทานเด้ อยากไปวัด อยากนั่นเด้ อยากไปถวายนั่นนี่ อยากสวดมนต์นี่ นี่ก็เป็นสุคติภพเกิด เป็นอารมณ์ที่พอใจ เป็นอารมณ์ที่บ่เบียดเบียน อันอารมณ์อื่นๆเบียดเบียนทั้งนั้น เบียดเบียนในความอยากได้ อยากดี อยากมี อยากเป็น คิดถึงคนคนนั้น ด้วยเหตุแห่งความผูกพันกัน ด้วยความรักมั่ง ด้วยความเกลียดมั่ง โดยตั้งหวังไว้กับเขาอย่างนั้นอย่างนี้มั่ง นี่ ความรู้สึกเฮานั่นแหละ เป็นภพเกิดแล้ว บัดนี้คิดถึงบุญ ทางบุญบัดนี้ คิดถึงอยากไปถวายผ้า อยากไปสร้างกุฏิ ไปอยากเฮ็ดนั่นนี่ ซื้อดินถวาย หรือเป็นเจ้าภาพบวช ไปทางสุคติภพ มีสวรรค์ มนุษย์ และสวรรค์เป็นต้น นั่นแหละ บัดนี้ถ้าเฮาบ่คิดอิหยังเลยเด้ จิ เจรุ จิตรู้อยู่เฉพาะกิจ ไม่คิดไม่นึกไม่ปรุงแต่งแสวงหาในความอยากได้อยากเป็น รูปก็ดับ เวทนาดับ สัญญาดับ สังขารดับ วิญญาณดับ ก็เป็นนิพพาน นิพพานมันบ่แม่นบ้านแม่นเมืองเด้ มันรู้อยู่กับใจเจ้าของเองที่บ่มีความปรารถนาในความอยากได้หยังอีก บ่มีรูปร่าง บ่มีตัวตนเด้ บ่เป็นเมืองเด้ ว่างจากสิ่งที่มีนี่หนึ่งเด้ นิพพานนั่นนะ ได้ก็ได้ตอนเป็นนี่แหละ บ่แม่นไปได้ตอนตายเด้ รู้ก็รู้ตอนเป็นนี่แหละ แม่นในระหว่างนี่ ถ้ามันรู้ตอนเป็นอยู่นี่ แต่ว่าช่วงระหว่างมีชีวิตอยู่ไปหาตายนี่ มันก็มีอันนั้นอันนี้มั่ง หมายถึงกระทบกระทั่ง พอใจมั่ง บ่พอใจมั่ง แต่ว่าจุดหมายว่ากูไปนิพพาน กูอยากไปนิพพาน ชาตินี้เป็นชาติสุดท้าย พยายามอยู่นี่ แต่จิตสุดท้าย บัดนี้ มันลืมลมหายใจ หรือมันอะไรอันหนึ่ง อย่างน้อยๆมันก็ตกสูงเด้ มันก็ตกสูง พูดเปรียบเทียบว่าตกสูงมันก็ใกล้แล้วล่ะ มันย่นย่อเข้ามาหลายแล้วนะ แต่เฮาต้องเพียรพยายามเฮ็ดของเฮาไป สั่งสม สั่งสมไปเรื่อยๆ ถ้าไปตั้งหวังไว้ เอาเดี๋ยวนี้ เดี๋ยวนี้ เครียดเลย เดี๋ยวนี้ อยากนิพพานเดี๋ยวนี้ เอาแบบนี้นะ เครียดทันทีเลยพวกนี้ นั่นแหละ มันบ่เป็นการปล่อยเด้บัดนี้ มันเป็นกิเลสละเอียดเด้ อยากได้แบบนั้นนั่นนะ แต่ก็เป็นสัมมาอยู่ก็จริง เพียงแต่ว่าเฮาเฮ็ดไปเรื่อยๆของเฮา อันใดมีประโยชน์เฮาก็เฮ็ดไป อันใดบ่มีประโยชน์เฮาก็บ่เฮ็ด ซ่อยเหลือคนสัตว์สิ่งของ แนะนำให้ทาน อาหาร ยารักษาโรค ขนม ที่อยู่อาศัย เครื่องอำนวยความสะดวก ดูแลปฐมพยาบาลซึ่งกันและกันไป เนี่ย บ่มีหยังดอกชีวิตเฮา ฐานะ แม่นสิต่างก็ต่างโดยกรรม คำว่าต่างกรรม คนได้ คนรวยเขาก็สร้าง เขาก็ให้ทานมามาก คนสวยเขาก็รักษา บ่เบียดเบียนทำลายไผมามากเหมือนกัน หรือสิในฐานะเป็นครู เป็นข้าราชการ รวย หรือจน หรือคนชาวไร่ชาวนาก็ตาม เฮามีจุดหมายเดียวกัน เป็นต้องสุดท้ายตาย เห็นบ่ล่ะ ตาย ฉะนั้นน่ะ เอาตัวตายนี่แหละ มาพยายามที่สิเตือนตัวเอง แล้วนึกถึงมรณานุสติ คนเฮาก็แค่หากินซ่ำตาย แต่ว่าในระหว่างขณะดำรงชีวิต มีชีวิตอยู่ เฮ็ดหยังไว้มากกว่ากัน ชินกับเรื่องใด ชินกับเรื่องบาป เรื่องอิจฉาริษยา เรื่องอยากได้ เรื่องกังวลเร่าร้อน เรื่องอยากทำลายผู้อื่นบ่ เนี่ย ถ้าชินทางนี้เข้าไป แน่นอนอยู่แล้ว อบายภพ แต่ชินในทางอยากสร้างแต่บุญ อยากอิหยังก็แล้วแต่ อยากมาแต่ทางบุญ อยากมาแต่ทางฟังธรรม อยากให้ทาน ช่วยเหลือสัตว์ ให้อาหารสัตว์ ช่วยเหลือเด็กเล็กเด็กน้อย คนเจ็บคนไข้คนป่วย เหลียวเห็นคนทุกข์คนยาก คือขอทานตามข้างถนนหนทาง เห็นเขามีกสิกรรมการเลี้ยงชีพลำบาก จิตใจมันหดหู่วืบออกมา นี่เป็นกุศลทั้งนั้นน่ะ เฮ็ดให้เฮาสลดใจตัวเอง นี่มีสุคติเป็นทางไป มีสวรรค์พรหมโลกตลอดถึงนิพพานได้พวกนี้ ถึงบอกว่าก่อนที่ตายเฮาสะสมอิหยังไว้มากกว่ากันนะ เพราะว่าสุดท้ายแล้วเฮาก็ตายเสมอกันนี่ อย่าไปงึดเถาะ เจ้าฟ้าพระมหากษัตริย์ทั้งหลายก็ตายมาหลายรุ่นแล้ว เพิ่นก็ป่วยคือเฮานี่แหละ ป่วยเหมือนกัน พลัดพรากจากสิ่งที่รัก ปู่ย่าตายาย พ่อแม่เพิ่นตาย เพิ่นก็ไห้นำคือเฮานี่แหละ แม่นบ่ล่ะ ป่วยเหมือนกัน ลูกเต้าเหล่าหลานเพิ่นตาย เพิ่นก็ไห้นำคือเฮานี่แหละ บ่ได้ต่างกันดอกตรงนั้น นั่นแหละ อิหยังก็แล้วแต่ สุดท้ายแล้วตายเสมอกันเบิดพวกเฮา บ่มีผู้ใดเหลื่อมล้ำต่ำสูง บ่มี ก็เลยว่าเอามรณานุสติมาเป็นเครื่องตัวเองไว้มั่ง บัดนี้เราทำอะไรอยู่นี่ เฮายังประมาทอยู่บ่ ยังไปหาร่าเริงบันเทิงอิหยังอยู่บ่ ความดีคิดไว้ในใจ แสดงออกทางกาย แสดงออกทางวาจาตัวบัดนี้ นั่นแหละ เฮ็ดไปเรื่อยๆ ถ้ามันบ่ได้ตอนนี้ มันก็สามารถที่ไปได้ตอนตายหรือตอนที่อยู่ในสวรรค์ก็ได้นี่ล่ะ นั่นแหละ สั่งสมไปเรื่อยๆ มันจั่งบ่เครียด ถ้ามันอยากได้แฮงหลายมันเครียด เอาไปเอามาเลยเอาความดีมาทำลายตัวเองก็มี มันเครียด นั่นแหละ จั่งซั้นล่ะ เอา พอ